歌声回荡水手队主场，美国偶像冠军 Ian Tangi 高唱国歌，为大联盟全垒打大赛揭开序幕。He knows what he needs to get. I mean, all the players right now are on their feet. It looks like he's going to get there. There goes another one. He did not do it.第三轮决胜局，光芒队 Randy Arozarena 只轰出23支，甘拜下风，下场马上向蓝鸟队小葛雷诺鞠躬，因为小葛雷诺。And another same spot. If he can get that bonus, it feels like it's within reach. 决胜就打出25轰，三轮一共敲出72支全垒打，小葛雷诺荣获今年全垒打大赛冠军。2007年同为球员的爸爸也曾获奖，成为大联盟史上第一组拿下全垒打冠军的父子档。Tired at all.地主队 Julio Rodriguez 其中一回合敲出41轰，也打破单轮新纪录。而没有参加全垒打大赛的大谷翔平，则准备投入周二的全明星赛。初めて来た時は特に、テレビで見た場所だなって感覚は強かったです。双料入选全明星赛连续3年，受到手指水泡和指甲断裂影响，事前就告知不先发投球，但还是会以打者身份上场。大谷翔平夸下海口要敲出全垒打，力拼明星赛 MVP 宝座。TVBS 新闻做不到。想看最完整的新闻内容，记得下载 TVBS 新闻网 APP。